గుడ్ మార్నింగ్ అండ్ హ్యాపీ న్యూ ఇయర్. ఓకే, సో మేము న్యూ ఇయర్ సెలబ్రేషన్స్ ఎలా చేసుకున్నాం ఏంటి అనేది ప్రతి ఒక్కటి ఈ వీడియోలో చూపిస్తాను. మరి మీరు ఎలా సెలబ్రేట్ చేసుకున్నారు ఏంటి అనేది కూడా ప్రతి ఒక్కటి నాతో షేర్ చేసుకోండి. సో నేను ఎలా సెలబ్రేట్ చేసుకున్నాను ఏంటి, బాగా ఎంజాయ్ చేసామా ఏంటి అనేది ప్రతి ఒక్కటి ఈ వ్లాగ్లో ఉంటుంది. సో అందరికీ వన్స్ అగైన్ హ్యాపీ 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 న్యూ ఇయర్. సో చాలామంది ఏమనుకుంటారంటే న్యూ ఇయర్ అనగానే కొత్తగా చేయాలి, కొత్తగా చేంజ్ అవ్వాలి అనే ఎవ్రీ ఇయర్ ప్రతి ఒక్కరు అనుకుంటారు. కాకపోతే నేను నా సైడ్ నుంచి చెప్పాలనుకుంటుంది ఏంటి అని అంటే, అలా అనుకోకుండానే సో డిఫరెంట్గా చేసి చూపించండి, అప్పుడు ఇంకా బాగుంటుంది. అనుకొని చేయడం కన్నా అనుకోకుండా ఏమన్నా డిఫరెంట్గా అచీవ్ చేస్తే ఇంకా బాగుంటుంది అనేసి నా ఫీలింగ్. ఇయర్లోకి చేయాలి అన్న టెన్షన్ మాత్రం పెట్టుకోవద్దు. సో తప్పకుండా మీరు అనుకునేది ప్రతి ఒక్కటి నెరవేరాలి ఈ న్యూ ఇయర్లో అని కోరుకుంటున్నాను. అండ్ వన్స్ అగైన్ విష్ యూ హ్యాపీ న్యూ ఇయర్. ఇంకా లేట్ చేయకుండా బ్లాగ్ చూసేద్దాం. ఏంటి ఫిష్ ఫ్రై. చాలా ధనియా స్టార్ట్ చేయండి. స్టవ్ పెట్టాలా? 3 ఒకటిసారి ఏదంటే ఆయిల్ ఎక్కువ కావాలి. దూరం పెట్టు. క్రెడిట్ అంతా సంతోష్కి ఇద్దామంటే ఆయనకే, మరి ఆయనే చేస్తు. సంతోష్ చూపి కారం వావ్, చేయి కిందికి పెట్టు, చెయ్యి. రెడ్ కలర్ అయింది. ఇప్పుడు జబర్దస్త్ మజా వస్తుంది. అయ్యా రికార్డింగ్ పెట్టడం మర్చిపోయినా. అంత లేదు, ఎందుకు ఎట్లా చేస్తా? నేను చూపిస్తాను. నన్ను ఎందుకు చూపిస్తావు పిల్ల? న్యూ ఇయర్ స్పెషల్ ఫిష్ ఫ్రై. యో నూనె వేయాలి కదా ఇంకా? అవసరం లేదు తమ్ముడు. 3 వేయాలంటే నూనె వేయాలి. వద్దు, అదే నూనెలో ఫ్రై చేసేయచ్చు. ఎందుకంటే నూనె ఎక్కువ అయితే ఇంకా కొంచెం నూనె వేయాలి. కానీ చట్టపట్ట అంటారు తెలుసా, వేసేటప్పుడు దూరం. ఇంకా కొంచెం వాసన చూస్తావు. మాస్టర్ షెఫ్ వాసన చూసి ఇప్పుడు ఉప్పు చూసినావా? ఏ పిల్ల నేనా? తమ్ముడు ఉప్పు వద్దు, సరిపోయింది. నేను వేసే ముందు చెప్పు, నాకు దూరం ఉంటా. పట్ట అంట జరు. ఎయ్, ఎందుకంటే ఫ్లేమ్ స్పీడ్గా పెట్టిన అందుకు. सांसों की माला में सिमरू में सीताला कालिंदा सांसों की माला में सिमरू में దాని మీదే ఫిష్ మీదే ఇంట్లోనే పెట్టు, మళ్ళీ తర్వాత కడిగేసుకో. ఆర్ యూ వెయిటింగ్ ఫర్ ఫిష్? ఈగర్లీ. ఇట్స్ యమ్మీ. మంచి స్మెల్ వస్తుంది. టేస్ట్ ఎట్లా ఉంటుందో తిన్నాక చెప్పుదాం. మాస్టర్ షెఫ్ మ్యారినేట్. ఆయిలా ఫిష్ కర్రీ 1100 రూపాయల కటింగ్. 1100 అంట కటింగ్. ఏం కటింగ్ బాబు ఇది తమ్ముడు? ఇది 250, ఇది 350, ఇది 550, ఓవరాల్ కలిపి 1150 ట్యాక్స్. ఎవరో వచ్చారు దొంగలు మన ఇంటికి.
ఓకే, సో నేను కుకింగ్ రిలేటెడ్కి వస్తే ఇప్పుడు వచ్చేసి బగారా రైస్ చేస్తున్నాను. సో బయట ఫుడ్ ఊరికే బిర్యానీలు అవి ఇవి తినడం కన్నా ఇంట్లో చేసుకొని తింటేనే బాగుంటుంది అనేసి ఫిష్ ఫ్రై చేసేసాను. ఇప్పుడు బగారా రైస్ కూడా చేసేస్తున్నాను. సో బగారా రైస్ విత్ చికెన్ కర్రీ, మటన్ కర్రీ ఏదైనా బాగానే ఉంటుంది. ఫిష్ ఫ్రై ఏంటంటే జస్ట్ ఒక 2-3 పీసెస్ తినడానికి బాగుంటుంది. సో ఫిష్ కర్రీ అయితే స్మెల్ వస్తుందన్న ఉద్దేశంతో ఫిష్ అనేది ఫ్రై చేశాను. సో చూడండి, ఒకవేళ ఎవరికైనా చికెన్ తినడం ఇష్టం లేకపోతే సో ఫిష్ తింటారనేసి ఫిష్ ఫ్రై చేశాను. సో బగారా రైస్కి మొత్తం తాలింపు వేసేసుకొని, వాటర్ వేసేసుకొని, ధనియా పౌడర్ కూడా వేసేసాను. సో ఈ బగారా రైస్ చాలా బాగుంటుంది, చాలా టేస్టీగా, చాలా యమ్మీగా ఉంటుంది. సో ఇది తెలంగాణ స్పెషల్ అన్నమాట. ఇది తెలంగాణ స్పెషల్ రైస్. సో మనం ఇలా ఈ ఎసరు పెట్టేసుకొని ఈ ఎసరు మరిగేంత వరకు ఉంచుకొని సో మనం ముందుగా నానబెట్టుకున్న బియ్యాన్ని ఇందులో వేసుకోవాలి. సో మరి ఇందులో నేను ఏమేమి వేసాను అని అంటే సో పచ్చిమిర్చి, షాజీరా, గరం మసాలా, అలాగే బగారాకు, ఎండుమిర్చి, కొత్తిమీర, పుదీనా, అలాగే తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసి సో ఫ్రై అయిన తర్వాత వాటర్ వేసాను. ఫస్ట్ గీ వేసుకోవాలి, గీ ఆయిల్. సో ఇలా కుక్ చేసుకుంటే చాలా టేస్టీగా, చాలా యమ్మీగా ఉంటుంది. సో ఇప్పుడు వచ్చేసి చికెన్ కర్రీ చేస్తున్నాను. సో చికెన్ ఫ్రై చేద్దాం అనుకున్నాను, కాకపోతే ఆల్రెడీ మనకి ఆల్రెడీ ఫిష్ ఫ్రై చేసేసా కదా. సో మళ్ళీ చికెన్ ఫ్రై అయితే తినడానికి బాగుండదు. ఒకటి గ్రేవీ టైపు, ఒకటి ఫ్రై టైప్ బాగుంటుంది అనేసి ఫిష్ ఫ్రై చేయడానికి పెట్టేశాను. సో అండ్ చికెన్ అనేది మనకి ఆల్మోస్ట్ కుక్ అయిపోయింది. సో చికెన్ కంప్లీట్ అయిపోయింది, అలాగే ఫిష్ కూడా కంప్లీట్ అయిపోయింది. సో చూడండి, సో ఫిష్ అనేది చాలా టేస్టీగా, చాలా యమ్మీగా ఉంది. సో ఈ ఫిష్ ఫ్రై ఎలా చేయాలి ఏంటి అనేది ఎవరికైనా కావాలి అని అంటే నా కామెంట్ బాక్స్లో కమెంట్ చేయండి. సో మనకి ఆయిల్ పైకి తేలింది అంటే కర్రీ ఆల్మోస్ట్ రెడీ అయిపోయిందని అర్థం. సో మేము కేక్ అంటే జస్ట్ ఊరికే ఈ మధ్యలో కేక్సే కట్ చేస్తున్నాం రెగ్యులర్గా, అందుకే చిన్న కేక్, నార్మల్ కేక్ తెచ్చాము. సో ఎవరిదో ఒకరిది బర్త్డే అని, యానివర్సరీ అని, క్రిస్మస్ అని ఇలా కట్ చేస్తూనే ఉన్నాము, అందుకే చిన్న కేక్ తీసుకొచ్చామన్నమాట. ఓకే, ఇప్పుడు మేము బయటికి వెళ్తున్నాం అన్నమాట. ఇప్పుడు నైట్ 10-11 అవుతుంది. ఊరికే అలా న్యూ ఇయర్ కదా, బయటికి వెళ్తే బాగుంటుంది అనేసి సో రెడీ అవుతున్నాను, లేట్ అయిపోయింది అనేసి. తొందరగా ఆయన వెయిట్ చేస్తున్నాడు, అందుకు టెన్షన్ పాపం కదా. ఫుల్ బయటనే ఉన్నాయిరా. బయట లైట్, బ్లూ లైట్ కొంచెం కార్లో నుంచి మనము ఫోన్లు చూసుకుంటాం, ఫోన్లలో మునగకపోతే తొందర రెడీ అయ్యేటోళ్ళం. ఇద్దరం కాంపిటీషన్ లాగా చూసినాం. ఫోన్ గ్యాస్ ఆఫ్ లెట్స్ గో. ఓకే, ఈరోజు న్యూ ఇయర్ కాబట్టి ఊరికే అలా ట్యాంక్ బండ్ వరకు వెళ్దాము, సో బాగుంటుంది కదా బయట వ్యూ అనేది అనేసి మేము ఇప్పుడు స్టార్ట్ అయిపోయాము. ఇప్పుడు టైం వచ్చేసి ఆల్మోస్ట్ 11 o'clock అలా అవుతుందన్నమాట. సో మీరు కూడా మాతో వచ్చేయండి. ఇప్పుడు మస్తు హ్యాండ్సమ్ వస్తున్నాడు నిఖిల్ అయితే, ఆల్రెడీ హ్యాండ్సమా. సంతు ఏమన్నా చెప్పాలనుకుంటావా మా సబ్స్క్రైబర్స్కి? చెప్పు, ఏదైనా చెప్పు సంతోష్. ఆలోచించుకొని చెప్తా. ఆలోచించుకోవడానికి టైం కావాలంట, కొంచెం సేపు అవుదాం.
ఇంకా చెప్తున్నావా? ఏముంటుంది కొత్తగా చెప్పడానికి? ఏం లేదు. ఏదైనా కొత్త థాట్స్ ఉంటే ఏదైనా వీడియో కావాలంటే ఆ వీడియోని కమెంట్ చేస్తే మ్యాక్స్ పాసిబిలిటీ ప్రకారం వీడియో తీస్తాం. థ్యాంక్ యూ సంతోష్. ఓకే. అని నవ్వడానికి కూడా ప్లే చేస్తాం. ఇది ఆడి స్పేస్ బాగుంది, కాళ్ళు సరిపోయి అంతా. ఒకరోజు వీళ్ళకి మనం డ్రైవింగ్ చూపిద్దాం మీ ఆడియన్స్కి. ఇక్కడ పెట్టినామంటే కెమెరా జబర్దస్త్ అయింది. ఇప్పుడు లైట్ గా డోర్ తాకుతుంది డోర్కి, అట్లా ఉంటుంది అంతే. ఇంత ఎంజాయ్ చేయాలి ఆడి. టైం పాస్ కొన్నిసార్లు అట్లా చేయాలి. డీజిల్ స్మెల్ వస్తుంది. మేమైతే న్యూ ఇయర్ని చాలా బాగా సెలబ్రేట్ చేసుకున్నాము, చాలా ఎంజాయ్ చేసాము. సో ఇలా నైట్ టైం రైడ్ చాలా బాగా అనిపించింది. సో నైట్ టీ తాగడానికి వెళ్తే ఇంకా బాగుంటుంది ఇలా నైట్ టైంలో. సో నాకైతే సూపర్గా అనిపించింది. సో మీరు ఎలా సెలబ్రేట్ చేసుకున్నారు ఏంటి అనేది ప్రతి ఒక్కటి నాతో షేర్ చేసుకోండి. సో మేము ఇప్పుడు ప్రజెంట్ వచ్చేసాము ట్యాంక్ బండ్కి. సో ఇక్కడ మాత్రం చాలా బాగా సెలబ్రేట్ చేస్తూ ఉంటారు. కాకపోతే అంటే రిసార్ట్స్ అవన్నీ ఉంటాయి కదా, సో అవన్నిట్లో చాలా సెలబ్రేట్ చేస్తూ ఉంటారు. సో మేము ఊరికే అలా ట్యాంక్ బండ్ మీద కొద్దిసేపు నించొని సో కొద్దిసేపు అలా తిరుగుదామనేసి వచ్చేసాము. సో ఈ వీడియో ఇక్కడితో ఆపేస్తున్నాను. ఎలా ఉందో నా కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో అందరికీ హ్యాపీ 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 న్యూ ఇయర్. సో బాగా సెలబ్రేట్ చేసుకోండి, బాగా ఎంజాయ్ చేయండి. ఓకే, ఇంకొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అప్పటి వరకు టాటా, బాయ్ బాయ్, లవ్ యూ ఆల్.